สู่สู่คน มื้อนี้พบกับเฮาอีกแล้ว เช่นเก่าเช่นเคย เช่นเคยคือกันที่ได้เนาะ มื้อนี้เฮาก็มาเกาะติดกับทีมงานเสียบั้งไฟพี่น้อง นี่บั้งนี้ขึ้นเป็นลิฟต์เบรกเลยพี่น้อง เพราะว่างานนี้บ่ต้องจับเวลาพี่น้อง เพราะบั้งไฟเฮามันมีเวลาอยู่แล้ว มีแต่จับจู้จับจู้เลยพี่น้อง ตัดภาพมาบัดนี้ก็เร่งเลยพี่น้อง นี่นับเลยพี่น้อง นับแล้ว ทางทีมงานเสียบั้งไฟเพิ่นพี่น้อง นับแล้วพี่น้อง นับ นี่ก็เบรกเวลาจักหน่อยพี่น้อง ประมาณวิหนึ่งสองวิ เฮาก็จับปล่อยบั้งไฟขึ้นไปพี่น้อง นี่ นับ หนึ่ง สอง สาม ไปแล้วพี่น้อง นี่ บ่ไปพี่น้อง จ้ำสายทิพย์บ่ได้ว่าอีก โอ้ย รอลุ้นแนวนี้ละ รอลุ้นอยู่ แล้วก็หยุดปุ๊บ ดังเลยพี่น้อง ลิฟต์เบรกเลย พ่นควันขนัวเลยพี่น้อง งานเสียบั้งไฟฮอดลงมาเกี่ยวกันนับพี่น้อง บ่านะ แล้ว แล้วก็ตั้มขึ้นเลยพี่น้อง บั้งบ่ใหญ่ปานใดพี่น้อง บั้งประมาณ 4-5 โลนี่แหละ โอ้ย บั้งใหญ่พี่น้อง นับอีกพี่น้อง นับอีก คูณเป็นเงินเสียบั้งไฟดึงแล้วก็เจ้าเลยพี่น้อง ฮอดแต่ตั้ม บั้งขึ้นปุ๊บปุ๊บ บั้งนี้ก็ดี ขึ้นสูงเลยพี่น้อง อันนี้มาตัดภาพมา มื้อนี้ก็มีหลายคู่หลายคนพี่น้อง ที่ว่าเขาก็เตรียมเสียบั้งไฟพี่น้อง แก๊งของเขาเจ้าพี่น้อง เสียดายแต่ว่าก็บ่ชัดปานใดพี่น้อง ดึงเข้ามาให้พี่น้องเบิ่งบ่คมชัดปานใด นับอีกพี่น้อง นับแล้วพี่น้อง นับแล้ว สองคนนั่นพี่น้อง บั้งมันใหญ่แน่เนาะงานนะ เพิ่นก็นับแล้วพี่น้อง ทางมือเสียบั้งไฟก็ซี้แกร่แกร่อยู่ คือมือล่างบั้งไฟเพิ่นนับอยู่ ดับไฟพี่น้อง นี่บั้งใหญ่สมควรพี่น้อง ประมาณ 6 โล แต่ตั้มจับยึดตรงหน้า เพราะว่าลมทะเลดับแฮง ปะก่อนพี่น้อง สมุนไพร ลิ้นเบรก ถึงก็ประมาณเห็นแป๊บเดียว เอาจัดการอีกบั้งนี้ก็ต่อไปอีกพี่น้อง ทีมงานเซียนบั้งไฟหนึ่งสี่ เลยที่เก้าที่เก้าพี่น้อง พากันเสียบั้งไฟ งานนี้จับเดี่ยวเลยพี่น้อง เพราะว่ามือเสียบั้งไฟเพิ่นจับคนเดียวเลยนี่ หนึ่ง สอง สาม ไปแล้วพี่น้อง หลังจากบั้งไฟขึ้น เอาฮอดกล้องมาเบิ่งผู้แสบผู้สาวพี่น้อง ยังเหลือน้อยคนแล้วแหละ ผู้สาวก็ดีพี่น้องนี่ เหลือแค่สองคนของแก้วเลยพี่น้อง แล้วก็มาเบิ่งทีมงานเสียบั้งไฟอีกพี่น้อง นี่ตัดมาภาพบาดนี้พี่น้อง ก็เลยถ่ายรูปไว้อวดหมู่อวดคู่แหน่จักหน่อย ว่ามื้อนี้เฮามาเสียบั้งไฟทางทีมงานบ้านนาคำพี่น้อง นี่บั้งนี้ก็บั้งใหญ่สมควรพี่น้อง ประมาณ 5-6 โลเนาะ ทางมือปราบเซียนบั้งไฟเพิ่นกำลังเตรียมต่ออยู่พี่น้อง ส่วนตัวเฮานี่ก็รอลุ้นอยู่พี่น้อง นี่บั้งใหญ่สมควรเลยพี่น้องเอ้ย นี่บั้งนี้ขึ้นจบ คือสิแม่นจบบ่พี่น้อง รอลุ้นนำกันพี่น้อง เพราะว่ามันมีบั้งใหญ่เด้ นับพี่น้อง นับ หนึ่ง สอง สาม ไปแล้วแม่ บ่ไปซ้ำ ไปต่อผิดสายซะบ่บาดนี้ เบิ่งละแม่นแท้ๆ ต่อผิดสายพี่น้องเอ้ย แล้วคิดว่าสิได้ลุ้นคักๆ สำหรับสุดท้ายแล้วเพิ่นต่อผิดสายพี่น้อง ต่อ เอาลุ้นไปนำกันพี่น้อง เพราะว่าบั้งนี้เป็นบั้งสุดท้ายท้ายสุดแล้วพี่น้อง สำหรับงานบุญนี้เนาะ บั้งนี้ขึ้นไปเฮาก็เลยจบคลิปเลยพี่น้อง นับ หนึ่ง สอง สาม ไปแล้วพี่น้อง บั้งใหญ่ขึ้นแล้ว บั้งใหญ่ขึ้นจนลิฟต์เบรกเลยพี่น้อง